channel。Hello，大家好，我係蘭媽。今日我哋嚟整茄汁谷意粉。咁先由 Evan 同大家介紹下需要啲咩食材先。Hi guys, today we're making pasta, beef, cheese, tomato sauce, pasta, yummy pasta, yes, and garlic to make pasta. 牛肉加少少鹽、生粉同埋紹興酒。Okay. 攪勻佢。My turn. Spaghetti 咧係我哋每個禮拜咧都會煮一次嘅食物嚟嘅，因為佢真係好簡單、好方便。This one. 鍋入邊加啲水、少少油同埋鹽，將個意粉擺落去。如果大家唔介意，都可以 follow 埋我個 IG。將煮好嘅意粉瀝乾水，蒜蓉加牛肉，爆香。再加少少番茄醬，加入意粉，番茄醬，我呢度講茄汁呢，其實就係廣東話個講法啦。咁平時我們會說番茄醬。將啲意粉擺入去盤度。將 Parmesan cheese 全部擺返上去，
咁就可以入焗爐，200度烤10分鐘。咁就完成啦。多謝大家嘅收睇，歡迎大家訂閱我哋個頻道。我哋下次再見，拜拜。